최근 공휴일마다 궂은 날씨를 보이고 있습니다. 부처님 오신 날인 오늘도 전국에 비바람이 찾아옵니다. 눈이 쌓이거나 강풍이 부는 지역도 있습니다. 외출하시는 분들은 날씨 정보를 잘 챙기셔야겠습니다. 강나현 기자입니다. 북쪽에서 내려오는 비구름대가 오늘 낮부터 수도권과 강원 북부에 비를 뿌립니다. 오후부터는 전국에 비가 내립니다. 특히 동쪽 지역을 중심으로 시간당 10에서 20mm의 강하고 많은 비가 내립니다. 15일 급격히 발달하는 저기압의 영향으로 전국에 강한 바람을 동반한 비가 오겠고 특히 동풍까지 유입되는 강원 산지에는 최대 100mm 이상의 많은 비가 오는 곳도 있겠습니다. 오후부터 내일 새벽 사이 기온이 낮아지면서 강원 산지에는 1에서 5cm 눈이 쌓이는 곳도 있겠습니다. 내일 오후까지 전국 곳곳에 바람도 강하게 붑니다. 강원 영동과 경북 일대는 순간 풍속이 시속 70km, 산지는 시속 90km가 넘는 매우 강한 바람이 예상됩니다. 찬 공기가 내려오면서 중부지방과 경북을 중심으로 쌀락 우박이 떨어지는 곳도 있겠습니다. 비는 밤사이 대부분 지역에서 그치겠습니다. 오늘 낮 기온은 서울 18도, 강릉 21도 등 어제보다 2도에서 7도 정도 낮아지고 내일 아침까지 쌀쌀하겠습니다. JTBC 강나현입니다.